ยวเมื่อมานั่งก๋างถาม แล้วจะถามอันนี้แหมกำ จั๊นตี้สี่มีใผนอนเจ้า ตึงใค่ถามละแม่โมบัวซอน บ่ใจ้ค่ำอ่อนจอนบอกหื้อลูกเต้า ตึงใค่ถามตังแม่ครูเก๊า เจ้าภาพเจ้าเก๊าเป๋นใผคนใด เกี่ยวอะไหล่ลูก จั๊นตี้สี่นี่ก็มีหลายคนเนาะไอ้เน่อ เพราะวันนี้มาโซเข้าปี้ จั๊นตี้สี่แม่บ่เล่าปันใผ ขอหื้อแม่บ่อธิบายเป๋นใผคนใดบอกหื้อลูกเต้า ตึงใค่ถามอี่แม่จริงๆ หื้อตั๋วแม่ญิงบอกหื้อเจ้าเจ้า จิม และน้อง เป๋นเจ้าภาพชัดจั๊นตี้สี่ ฟังอี่ปี้จะได้เล่าจ๋าใค่ ปี้ ก็จะเกี่ยวกับแม่จื้นใจ๋ คำรังสีนามสกุลเน่อเจ้า 5,000 บาทนั้นนา ร่วมเป๋นศรัทธา เอาฉัตรนี้เล่า และครอบครัวป้อสอนเป๋นเก๊า แม่น้อยนันทา น้อง ป้อสอนกับแม่น้อยก็ 5,000 บาท ครับ ครอบครัวละของนายวิชัย นางวรรณภา เหมือนกั๋นนา เปิ้นก็หอมนามาแถม 5,000 มา รวมกั๋นจะบอกหื้ออ้าย 14,400 นำไป 49 บาทได้ตี้เปิ้นตั้งใจ๋ไว้ โอ้ บุญใหญ่บุญหลวงเนาะ จริง อันนี้จั๊นตี้สี่นะไอ้เน่อ จั๊นตี้สี่แล้วก็ว่าไปแล้ว บ่ากากาดแก้วเฮามาโซบนถาม อันข้อตี้ห้าแหมกำ ตึงใค่ถามบัวซอนแม่เจ้า ว่าจะมีใผคนใดขอบอกออกไปหื้อลูกหื้อเต้า ตึงใค่ถามบัวซอนแม่เก๊า ตังเจ้าภาพจั๊นตี้สี่คนใด ตึงใค่ถามตังจั๊นตี้ห้า ป้ออานซ้อนแม่ขอป้อเล่าปันใค่ ขอหื้ออี่น้องบัวซอนอธิบาย อ้ายป้อใจ๋ตึงใค่ฮู้ดังอั้น ขอหื้ออี่น้องบัวซอนเล่าใค่จ๋า ว่าอ้ายธนาใค่ฮู้ปายฮู้เก๊า จิม และน้อง มาฟังลูกศิษย์บัวซอนอี่ป้า จั๊นตี้ห้ามีคนเดียวบ่หลาย คนเดียวนะตั๋วป้อใจ๋ คือครอบครัวละของนายวิรัต พร้อมกับตึงละแม่เลี้ยงนงเยาว์ อันนี้เปิ้นจะจ๋าจะตั้ง ครอบครัวของป้อเลี้ยงวิรัตตี้ฮับฉัตรห้าเน่อเจ้า สาธุนะครับ อนุโมทนากับเปิ้นตวยเนาะ พร้อมด้วยนางสาวสุดารัตน์ มโนปัญญา น้องจะแก้จากไข อุทิศส่วนกุศลไป หื้อป้อแก้วแม่ดาวาอัน นามสกุลพรหมสนธิ ได้อุทิศเอาไว้ต๋อน ขอขอบคุณเจ้าภาพตี้ห้า ป้อแอนสดมาตึงจะยกมือสา 10 นิ้วละอหังวันตา ขอเตปาตังเจ้าภาพเก๊า ตี้เปิ้นได้มีใจ๋เป๋นกุศล ขอหื้อบุญบันดลตังป๋ายฮอดเก๊า ตึงบ่ว่าคนแก่คนเฒ่า ตี้เปิ้นได้ฮอมยอดฉัตรนะบ้านเฮา วันนี้อกเจ้าแม่อก ยอดตี้หกน่าจะเป๋นใผกั๋นนะ ตึงใค่ถามตังแม่เก๊าแถมกำ เป๋นใผกั๋นบอกมาหื้ออ้าย ขอหื้อน้องก้อยแก้ปัดไข ปออธิบายมันตึงบ่พางอ้าย จิม และน้อง จะถามเจ้าภาพฉัตรจั๊นตี้หก ดังเดียวจะทกเว้ามาหาไป เฮาจะได้บรรยายครอบครัวต่อไปตี้เปิ้นบริจาค คือครอบครัวคุณเจษฎา ภรรยาจื้อว่าอานงนาถ วิญญาณดุ๊กดิ๊ก นามสกุลสะอาด เปิ้นบ่เกยประมาท ทำบุญ ปันนะ เปิ้นมีจิตเจตนาตาน มีเงินมีคำนัก บ่ใจ้น้อย มาฮอมเป๋นหมื่น มาฮอมเป๋นแสน จ้วยกั๋นไปกั๋นเป๋น ตางบุญหื้อเรียบร้อย ครอบครัวคุณเจษฎา คนเฮาใต้กั๋ว เพราะกั๋วเปียกน้ำ เฮากั๋วล้ม มันก็จ้องต๋าย ตึงแล้วบ่ว่าแม่ญิงป้อจาย ยอดตี้หก เป๋นเจ้าภาพดังอั้นนะ ครอบครัวคุณเจษฎา คุณอาณงค์กิจจานุกิจแหมซ้ำ ตึงจะบอกหื้อสิบสาวจาวบ้านว่าเปิ้นเป๋นเจ้าภาพองค์ ยอดต่อไปมันก็ตึงแม่นิด ยอดตี้เจ็ด อ้ายก็ตึงใค่ถาม ตึงใค่ฮู้ อ้ายตึงใค่หัน วิไลคนงามบ่บอกหื้ออ้าย ยอดตี้เจ็ดเป๋นใผคนใด เป๋นแม่ญิงป้อจาย เล่าไปเล่าเก่า มีตึงแม่ญิง มีตึงป้อจายเจ้า จิม และน้อง จันตี้เจ็ดนี่มันเด็ดแต๊แต๊ ลูกฮักอี่แม่ก็ว่าจะแก้ไขกั๋น จ๋ำนวนแล้วก็งบประมาณ 17,000 ว่าอั้น 779 บาท นำโดยน้าตั๋วปี้จัน ป้อเลี้ยงสวัย น้องจะบอกกู้คำ มีแม่เลี้ยงอำพร ครอบครัวนามสกุลสามารถ วันนี้มากราบตึงบ่ได้สังหรณ์ เอาอย่างละพระชินวร ละพระบวรนั่งกะแต้นแก้ว เปิ้นได้มายกยอดฉัตร และตานฉัตรหื้อมันเป๋นตี้แล้ว จริง และ หนึ่ง สอง สาม สี่ ห้า มา หก เจ็ด บอกจ๋นเสร็จเป๋นกำซอแล้วบ่ วันนี้จะถามจ้างซอ จันตี้แปดหนอเจ้า สุราน้ำติ๊บแล้วมาซื้อ จิ้มแหมขึ้นเกือบบ่าเติงจ้างโง่ จะถามจันตี้แปดหนอเจ้า แม่ครูเมืองเป้า บอก จันตี้แปดเนาะ เอาบ่ฮู้จ๋ำเป๋นต้องถาม เป๋นต้องถามนักหนา จันกะตี้แปดนั้นแก ถามตั้งตั๋วแม่เจ้า สมรักก่อนตึงบ่เข้าใจ๋ ขอบรรยายเต๊อะแม่ครูเมืองเป้า จริง แลน้อง ซอดีๆ บอกหื้อมันผิดแบบ จันตี้แปดครอบครัวคุณพิสมัย ชัยบุญเรืองจะบอกหื้อนาย ตั้งใจ๋เป๋นเจ้าภาพเก่า จ๋ำนวนเงินบริจาค 18,889 ตึงจังจะกระตึงลูกหลานตานเต้า ครอบครัวพิสมัย ชัยบุญ สาธุ ต้องเปิดนะครับ จันตี้แปดก็บอกไปแล้ว จันตี้เก้าก็อู้ได้ไป เปืองหมั่นกิ๋นหมั่นตานนะ เอาไว้เนืองๆ เปิ้นว่าต่อเฟืองนั้นเป๋นต้นเข้า เกิดเป๋นคนถ้าบ่หมั่นทำบุญ มันบ่ฮู้บุญ บ่ฮู้จักพระคุณเก่า เลยเนาะ ยอดฉัตรเปิ้นได้ไม้แขวน จันตี้แปดแม่เล่าใค่ปัน แล้วจะถามอันข้อแหมกำ ข้อตี้เก้าเป๋นใผกั๋นเล่า ตึงบ่ว่าผู้รักศรัทธาตี้ปากั๋นมา ตึงแก่ตึงเฒ่า มีกี่ครอบครัว แหมแม่ครูเมืองเป้า บอกหื้อลูกเต้าสักกำ จันตี้เก้าเนี่ย เก้านะครับ บ่าเดี่ยวถามจันตี้เก้า ตั๋วลูกเต้าตึงใค่ฮ้องใค่ถาม ตึงใค่ฮู้ ข้าตึงใค่หัน เป๋นใผกั๋น เจ้าภาพดังอั้น เจ้ามีกี่ครอบครัวนี่ ก็กับกั๋นบอกหื้อจริงจัง แม่ครูก๋างหัน จิม และน้อง 19,999 อยเป๋นใหญ่ ครอบครัวละของนายสมพงษ์ นางจินดาทองกลางเน่ออ้าย ต่างคนก็กึ๊ดใจ๋ได้เอามาฮ่วมปัจจัยเป๋นตาน ยังมีแถมจ๊ำเปิ้นว่าฉัตรคอน้ำ มีนักลำแม่จะบอกใค่ปันจ๋ำนวน 10,000 ตี้เปิ้นเป๋นตาน ครอบครัวของคุณประสงค์ คุณอำพรมณีคติ ตุ๊ลุง บ้านห้อง บ้านห้องอย่างนี้ บ้านห้องขอม่วงตุ๊ลุงตานไว้แล้วนั้น โอ้ ครับ อนุโมทนาเนาะ โอ้ บ้านห้องขอม่วงอี้เหรอ ตี้เก้าแล้วก็ว่าไปแล้ว ปากกากาดแก้วแม่มาเล่าใค่ปันนะ ตึงใค่ฮู้ละค่ะ ตึงใค่หัน ตึงใค่ถามยังตั๋วแม่เจ้า อี่แม่ได้อู้และอี่แม่ได้จ๋าได้เสวนาตังไปฮอดเก๊า แล้วเจ้าภาพอันต่อไปนั้นเล่าเป๋นใผตี้ไหน คนมา